มันมีเด็กหนุ่มคนหนึ่ง เพิ่นถืกแม่ฮ้ายแม่สอน เพิ่นละเครียดละบาดทีนี้ ก็เลยหนีออกจากบ้าน ย่างไปนำทางโดยบ่มีจุดเป้าหมาย จนว่าไปฮอดตอนบ่าย เพิ่นละหิวข้าวละบาดทีนี้ จกเบิ่งเงินมีอยู่ 5 บาท ไปย่างวนอยู่หน้าร้านก๋วยเตี๋ยวสองสามรอบ เจ้าของร้านก็ผิดสังเกตเด้ ก็เลยออกมาถาม เจ้าหิวข้าวบ่ท้าว ครับ ผมมีเงินอยู่ 5 บาทครับ ซื้อบ่ได้ดอก บ่เป็นหยัง บ่เป็นหยัง โตมาแต่ไส ผมผิดกับแม่มาครับ แม่เพิ่นฮ้ายผม ด่าผม ผมเลยเครียด เจ้าหิวข้าวแฮงเนาะ ก็หิวอยู่ครับ เอาจั่งซั้นเฮาสิเลี้ยงเด้อ เด็กหนุ่มคนนั้นได้ยินจั่งซั้นก็ดีใจ ไปไหว้แล้วไหว้อีก ไหว้เจ้าของร้าน จนว่ากินอิ่ม เจ้าของร้านก็เลยถาม เป็นหยังโตคือไหว้เฮาคักแท้ เด็กหนุ่มคนนั้นก็เลยตอบ ผมซาบซึ้งน้ำใจคุณน้าครับ ที่เลี้ยงอาหารผม เจ้าของร้านได้ยินจั่งซั้นก็หัวขวนออกมา ฮ่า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  ว่าซั้นเด้ ท้าวเอ้ย เฮาเลี้ยงข้าวโตแค่มื้อเดียว โตยังซาบซึ้งน้ำใจเฮา แม่โตน่ะเลี้ยงโตมาตั้งแต่น้อยเท่าใหญ่ เลี้ยงข้าวเลี้ยงน้ำมาแต่ว่าจักเล่าแล้ว โตบ่เคยซาบซึ้งบุญคุณข้าวบุญคุณน้ำแม่โตอีหลีบ่ แม่โตนี่เลี้ยงโตมาตั้งแต่น้อยเท่าใหญ่ โตบ่เคยซาบซึ้งบุญคุณข้าวบุญคุณน้ำแม่โตอีหลีติท้าว เด็กหนุ่มได้ยินจั่งซั้นก็ซาบซึ้งหัวใจละบาดทีนี้ คิดได้ ก็เลยไหว้เจ้าของร้าน แล้วก็กลับเมือบ้านไป แล่นหาแม่ด้วยความดีใจ คำแรกที่แม่ถาม บักหล่าไปไสมาลูก บักหล่าหิวข้าวไป